자, 레전드 매치 시작 전 팽팽한 긴장감이 돌고 있습니다. 자, 녹색 헤드기어 육찬영 선수 레전드 매치 신청자, 그리고 까만색 헤드기어 신청을 받아들인 장민혁 선수의 레전드 매치 1라운드 시작됐습니다. 자, 1라운드부터 피가 튀길 것인가. 잽 좋아요. 오, 더블. 강력한 잽들이 들어가고 있습니다. 잽 좋아요. 육찬영 선수 본인의 나태한 모습을 깨고 싶다고 그랬는데 단단히 각오를 하고 왔습니다. 긴장감 넘쳐요. 1라운드부터. 라이트 바디 살짝 걸렸어요. 지금 레프트 훅. 지금 잘 받아쳤어요. 바로 들어가고요. 와, 시작부터 팽팽합니다. 서로 하나씩 주고받고. 지금 거리 살짝의 지금 훅이 좋아요. 지금 자신을 넘어서야 하는 육찬영 선수와 누구든 넘어서야 하는 장민혁 선수의 레전드 매치. 원투 스트레이트. 지금 앞손 걷어내고 뒷손. 어퍼 스트레이트. 지금 연타. 좋습니다. 육찬영 선수 어퍼로. 지금 난타전. 원투 스트레이트 좋아요. 당황하지 않습니다. 지금 노가드로 거리를 두면서 장민혁 선수 살짝 들어갔다가 지금은 또 다시 거리. 확실히 프로들의 경기라 한번 불꽃 튈 때 장난이 없습니다. 잽 좋아요. 자, 라스트 30초. 어퍼. 지금 지금 연타. 카바. 같이 받아치고. 카바 좋아. 1라운드 끝. 지금 1라운드의 그 팽팽한 긴장감 공기가 느껴져요. 지금 대단한 얘기입니다. 자, 2라운드. 자, 1라운드는 막상막하였습니다. 육찬영 선수 저 잽 좋죠. 장민혁 선수는 붙어서 연타가 상당히 좋소. 잽으로 응수. 바디 잽. 지금 또 초반에는 살짝 잽으로 서로 지금 몰아갑니다. 육찬영 선수가 오히려 몰아가요. 오퍼 스트레이트 훅까지. 지금 잘 피했고요. 레프트 바디. 오퍼 스트레이트. 장민혁 선수 잘 보고 있습니다. 다시 반대 포지션. 레프트 바디 살짝 들어갔어요. 잘 받아쳤어요. 나왔어요. 지금 서로 한번 주고 받았어요. 소강 상태. 자, 지금 빨리 숨을 고르고. 지금 복싱에 아주 멋진 기술들이 계속 나오고 있습니다. 지금 중거리 스트레이트
육찬현 선수 저 중거리에서 먼저 나가는 스트레이트로 흐름을 끊기 좋거든요. 자, 장민혁 선수 앞손으로 레프트 바디. 지금 하나씩 주고받고. 와, 지금 바디 스트레이트 살짝 꽂혔는데 지금 살짝 턱 돌렸고요. 바로 돌려주고. 레프트 바디까지. 지금 레프트가 계속 노려요. 장민혁 선수 살짝 타격이 있을 수도 있습니다. 지금 도전을 끝까지 하고자 하는. 잽. 잽 좋아요. 두 선수 엄청난 기량을 보여주고 있습니다. 원 바디. 지금 아까 오른손 스트레이트 바디가 살짝 꽂혔거든요, 육찬영 선수한테. 그리고 육찬영 선수는 바로 더블 앞손 바디로 살짝 또 꽂아줬고요. 2라운드는 서로 유효타가 조금 있었습니다. 지금도 바로 오퍼로 응수. 잽. 잽이 하나씩 걸려요. 지금 레프트 바디 또 노렸어요. 지금 하나 걸렸고요. 오른손 카운터. 바로 응수. 2라운드 엄청난 라운드가 지나갔습니다. 지금 2라운드는 서로 엄청난 유효타를 많이 주고받았어요. 지금 2라운드는 장민혁 선수의 스트레이트 바디, 그리고 육찬현 선수의 앞손 바디, 레프트 바디 두 개가 서로 잘 꽂혔고, 장민혁 선수 몰리는 상황에서도 카운터 잘 냈습니다. 지금 자, 마지막 라운드가 기다리고 있습니다. 자, 마지막 라운드 과연 자신을 뛰어넘을 수 있을 것인가, 그리고 자신의 앞에 있는 상대를 또 뛰어넘을 수 있을 것인가. 자, 최종 라운드입니다. 자, 두 선수 힘내야 돼요. 긴장감이 넘칩니다. 잽. 저 잽이 유효합니다. 저 스트레이트 바디가 무섭거든요. 두 선수 받았을 때 바로 돌려주는 거. 카운터 오퍼. 지금 난타전 나와요. 물러서지 않습니다. 지금 육찬현 선수의 아빠, 그런데 물러서지 않는 장민혁 선수. 자, 다시 반대 포지션. 서로 이런 재밌는 경기가 있습니다, 여러분들. 라이트 스트레이트. 잽이 좋아요, 장민혁 선수. 육찬현 선수. 아까 주요했던 레프트 바디를 한 번 더 보여줘야 됩니다. 지금 오른손으로 살짝 페이크 준 다음에 잽. 잽 지금 좋았어요. 오히려 돌려줍니다, 잽으로. 스트레이트. 자, 이제 시간이 얼마 남지 않았기 때문에 조금 이따 때려 붙겠죠. 오퍼. 원투 바디. 오퍼 바디. 지금 좋았습니다. 큰거. 지금 서로 큰 거 허용했어요. 지금 같이. 지금 서로 큰 거 하나씩 걸었어요. 지금 숨소리. 바디. 레프트 바디. 후. 자, 마지막 30초입니다. 갑니다. 지금 온 힘을 다해서. 물러서지 않아요. 지금 장민혁 선수. 레프트 바디까지. 서로. 원투 잘 피했어요. 원훅.
와 지금 카운터 레프트 바디. 와 박수 박수. 오. 와 엄청난 레전드 매치가 끝났습니다. 와 두 선수 숨 고르고. 숨소리가. 육찬 선수도 헤드기어 벗고. 와.